กลับมาแล้ว กลับมา มาเหงานอนให้หมู่เบิ่งอีกแล้ว มาถือฝ่ามืออีกแล้ว มันกินน้ำหลาย มันจั่งซั้นล่ะ พวกอันเดินธุดงค์ เดินป่า ยังบอกแล้วว่าอย่ากินน้ำหลาย กินน้อยๆ จิบเดียวมันก็ชินเองดอก แต่คนภาวนามันบ่หิวดอก คนภาวนาจับจุดอารมณ์ได้ อยู่กับลมได้ บัดนี้ถ้าชินแล้วบ่ได้อยู่กับลม แต่ว่าอยู่กับอาการปีติเลย มันบ่หิว มันดึงมวลพลังงานไอน้ำเข้ามาเอง มันบ่หิวเลย กินก็กินแต่เวลาอันฉันข้าวลงไปจัก แล้วก็กินจิบหนึ่ง อยู่ได้เบิดมื้อ นั่นแหละ มันบ่ฝึก มันบ่ชิน อันพวกย่างเดินทางไกล กินน้ำเอา กินน้ำเอานี่ ขาโตนเบิดนั่นแหละ หนักคือหยังนี่ ธรรมดาบ่ หนักแข้งหนักขาคือหยังนี่ ขาโตนเบิด ตีนก็โตน ขาก็โตน หอบ นั่นแหละ แต่ผู้ใดเคยจาริกเดินธุดงค์ตามป่าตามเขา เข้าใจดี อันคำเว้านี่ เขาเจ้าบ่ค่อยกินน้ำ เบิดมื้อก็ได้ นั่นแหละ มันอยู่กับเวลา ถ้าเฮาพัก ถ้าเฮาย่างตากแดดไปแล้ว ถ้าเข้าฮ่มปึ๊บนี่ ให้แย้มปาก อ้าปากจักหน่อย แล้วก็สูดลมหายใจเข้าทางปาก เหมือนกับว่ามันสิเป็นไอน้ำ ระดับไอน้ำ ปรมาณูของไอน้ำนั่นเด้ เข้าไปตามลิ้น อิ่ม จั่งว่าล่ะ ฝึกเอาตั๊ว โอ้ย ไปกัดมันแหม ตาจุ้ย ยังกระติกงิ่ง มันเทศน์แข่งกูอยู่นี่ อุตส่าห์ว่าบ่มีคู่แข่งแล้ว แข่งกับหมานี่นะเฮา พวกเดิน พวกย่างตามทาง ตามป่า ตามเขาเด้อ จื่อไว้แน่ ลองอดไปเบิ่งจักอาทิตย์หนึ่งก็ชินเองดอก อดเอา มันสิปรับสภาพในตัวมันเอง สิปรับสภาพในตัวมัน ในร่างกาย ร่างกายมันก็เป็นชีวิตหนึ่งของมันต่างหากอยู่เด้อ แต่ว่าเฮามีใจไปควบคุมมันนั่นแหละ เฮาบ่ตามใจมัน มันก็ปรับสภาพของมันเองเด้อ ร่างกายนี่ รู้ลมหายใจกับเอาอาการปีติขึ้น อุณาโลมขึ้นกลางหน้าผากได้แล้วก็เป็นอันว่าใช้ได้แล้ว ต่อมามันก็บ่ได้จับลมดอก มันเป็นเอง อาการปีติขึ้นเอง แล้วก็มันสิบ่ค่อยคิดถึงน้ำ บ่ค่อยคิดหิว อยากว่ามันตัดความคิดออกเด้ ความคิดหิว ความคิดอยาก ความคิดนั่น ความคิดนี่ กับพวกที่ว่าเดินไปจั่งซั้นจั่งซี้ แต่ว่าสมมุติว่าสิไปภูลังกาจั่งซี้ บ่แม่นเอาความคิดไปอยู่ในจุดหมายว่าภูลังกาเด้ มันตั้งไว้แล้วมันลืม เข้าใจบ่นี่ เฮาคิดว่าเฮาสิไปภูลังกา ภูงัว หรือภูทอกจั่งซี้ ว่าจุดหมายว่าอยู่พุ้น แล้วก็วางลงบัดนี้ คือบ่คิดถึงอีก อยู่ในปัจจุบัน อยู่กับลมมั่ง อยู่กับอุณาโลมมั่ง อยู่แค่นี้ ความคิดบ่ไปแล้ว นั่นแหละ อันอื่นๆ มันสิมาแทรกแซงได้จั่งใด ก็ในเมื่อมันบ่คิดนะ หิวก็บ่มี ร้อนก็บ่มี หนาวก็บ่มี ซั่นตั๊ว นั่นน่ะ ควบคุมตัวพี้เลย จิตเลย ควบคุมความคิดเลย นั่นแหละ อันนี้ถึงย่างไปเห็นนั่นเห็นนี่ หิวไปเบิดแล้ว มันคิดเนาะ ประเภทแดดไหม้คักๆ โอ้ย มันคิดถึงไอติมพุ้น ธรรมดาบ่ น้ำแข็ง คิดถึงโค้ก คิดถึงอิหยังเครื่องดื่มเย็นๆ พุ้นดี หิวกว่าเก่าแล้วบัดนี้ หนักกว่าเก่าอีก นั่นแหละ จั่งว่าฝึกเอาเอง ฝึกตนเองตั๊ว ถ้าฝึกเป็นแล้วเนี่ย วิธีการแก้กระหายเด้อ เวลาเฮาเข้าไปฮ่มแล้วเนี่ย ให้แย้มปากจักหน่อย หรืออ้าปากจัก บ่ได้อ้าใหญ่เด้ บ่ได้เอาแลบลิ้นออกมาดอก สูดลมหายใจเข้าทางลิ้นจักหกเจ็ดเทื่อ ทางปากนะ สูดลมเข้าทางปาก มันสิมีความรู้สึกกระชุ่มกระชวยขึ้นมาเอง วืดวืดเข้า ขนหัวลุกวืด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  ในระหว่างท่ามกลางอกสิเกิดอาการอิ่มปราโมทย์ สิเป็นจั่งซั้น ไปฝึกเอาตั๊ว พวกอันเดินป่าเดินดงก็ดี นั่นแหละ นี่คือวิธีหนึ่งที่บ่มีน้ำกินก็เลย ฝึกไปแล้วมันก็บ่หิวดอก มันเป็นของมันดอก เพราะว่าเราตัดความคิดออก ความคิดก่อสร้างอารมณ์ความรู้สึกในความพอใจ รูป รส กลิ่น เสียง สัมผัส ความรู้สึกต่างๆ นี่ แม่นบ่ล่ะ ไปคิดถึง บัดนี้คิดถึงหยัง ไปซั่ว ย่างไปนี่ ไปคิดถึงอัน อยากกินหมากละมุดเด้นี่ นั่น รสชาติหมากละมุดขึ้นมา น้ำลายแตกออกเนาะ อยากกินหมากส้มหมากม่วงเด้ นั่น เด่นว่าคิดถึงรูปหมากม่วง รสขึ้นมาโลด กลิ่นขึ้นมาโลด รูปรสกลิ่นขึ้นมาโลดล่ะ อยากกิน อยากกินเลย หิวกระหายขึ้นมาโลด ฮ้อง ท้องก็ฮ้องไปนำโลด บัดนี้ อุอาก อุอากขึ้นมานำโลดแล้ว นั่น เห็นบ่ล่ะ แต่เฮาบ่คิดถึงวัตถุสิ่งของใดหนึ่งอัน มันสิเอาอิหยังมาเป็นอารมณ์ได้ มันก็เกิดอารมณ์บ่ได้ตั๊ว อารมณ์ความพอใจนี่ พอใจหยัง พอใจในหมากม่วงนั่นแหละ พอใจในอยากกินบักแตงโม พอใจในน้ำโค้ก เป๊ปซี่ สไปรท์ พอใจในสิ ที่เฮาไปคิดถึงนั่นแหละ เห็นบ่ล่ะ จิตมันปรุงแต่งเร็วกะด้อเฮ้ย ปึ๊บ ใส่แต่มันน้ำลายแตกออกโลด แต่คือเฮาอยากกินมะขามนั่นแหละ คือเฮาอยากกินตำบักม่วงมัน เวิบเข้าโลด หมายคนหิวมันอยากกินหยังมันแซ่บเบิดเด้เนาะ นั่นแหละ จั่งว่าไปฝึกตนเอง ให้อด ให้ทน ขันติ เป็นตบะอย่างยิ่ง เป็นเครื่องกัน เฉพาะคำว่าตบะ ขันติ เป็นตบะอย่างยิ่ง เพิ่นว่า จักมันแปลว่าจั่งใด ตบะ มีแต่ว่าตบะเนาะ เป็นเครื่องป้องกันรูป รส กลิ่น เสียง กระทบทางกาย แล้วรู้สึกทางใจ เป็นเครื่องกันได้เป็นอย่างดี ขันติ ปรมัง ตโป ติติกขา นี่ เห็นบ่นี่ เป็นตบะนั่นแหละ เครื่องกันเด้นะ กันหยัง กันความคิดนั่นเอง อดเอาแน่เว้ย ทนเอาแน่เว้ยนะ นั่นแหละ ว่าพวกเดินป่าเดินดง คือเขาว่าเฮาบ่เคยเดิน ได้ เฮ้ย ไปสร้างซั่น ทั่วประเทศไปมาเบิดแล้ว มันบ่ปากซื่อๆ จั่งซั่น พุ้น พม่า จีน เวียดนาม ลาว เขมร หมู่นี้ไปมาพอแฮงดอก มันสิไปหยังยากเด้ ภาษาไปส่ำนั้น แวบไปก็ได้ตั๊ว ภาคใต้ ภาคใต้สุดไส ไปสุดกระบี่นั่นแหละ บ่ได้สุดเขตประเทศดอก ไปสุดแค่นั้น ภาคใต้ก็ได้ นอนงานมันก็ทั่วเบิดนั่นแหละ เวียดนามพุ้น ไปขึ้นกระเช้าอยู่นำเขา มันบ่ได้ดีปานนี้เด้ มันบ่ทันได้มีมือจั่งซี้เด้ เนาะ พวกแท็กซี่ไปมันมีมือจั่งซี้แล้วเด้ นี่สิมีหายังจักสิขาดหลุดลงมื้อใด ดึงเอาอยู่อิงอาด อิงอาดอยู่ นั่นแหละ หลายอย่าง แต่ว่าบอกเทคนิคการเอาตัวรอด เทคนิคการป้องกันความหิว หรือว่าสร้างน้ำ ไอน้ำให้มันเกิดขึ้นอยู่ในร่างกายให้มันได้ สำคัญคือลมหายใจ ถ้าเฮานั่งเฮาก็อยู่กับลมหายใจ อยู่กับอุณาโลมเฮานี่แหละ แต่ถ้าคนมันเป็นแล้วมันบ่ได้อยู่กับลมหายใจดอก สิอยู่กับความปีติ อยู่กับความปราโมทย์ มันปัสสัทธิ มันผ่อน มันคลาย มันจิตเบากายเบาไปแฮง อยู่หม่องใดมันก็สบาย แต่ว่ารู้อยู่ว่าร่างกายนี่ต้องการน้ำจั่งซี้ เฮาก็เฮ็ดปากจักหน่อย ออกมาจักหน่อย บ่ได้แลบลิ้นดอก แล้วสูดลมหายใจเข้าทางปาก วืด วืด วืดเข้า จักหกเจ็ดเทื่อ ขนคิงลุกวือวือเข้านะ แล้วก็สิรู้สึกอิ่มในระหว่างกลางอกเฮาเองดอก ของเฮาอยู่กับอาการปีติไปตลอด ปีติบ่ได้อยู่คงที่เด้ สำหรับเฮาเองเฮ็ดเองเด้นี่ เริ่มฝึกตอนแรกก็ว่าอยู่กลางหน้าผากอยู่ บางทีมันก็ขึ้นกลางหัว คือจั่งเอามือซาวหัวหนึบหนาบหนึบหนาบอยู่ บางทีมันก็วุบเข้าไปในระหว่างท่ามกลางสมอง บางทีมันก็เคลื่อนตัวลงไปในระหว่างท่ามกลางอก มันก็แล่นอยู่ในกายนี่แหละ อันใดก็ได้ ขออย่าให้ออกจากกาย ความรู้สึกกับความคิด เข้าใจบ่นี่ ความรู้สึกกับความคิดอย่าหนีจากกาย นั่นเอิ้นว่าสติตั้งมั่น หรือเป็นที่ปัฏฐาน คือตั้งมั่น ตั้งไว้ อย่าหนีออกจากฐาน ฐานก็คือกาย แล้วเฮาก็ย่นย่อเข้ามาตัว เฮาสิเอาไว้ส่วนใดของกาย ก็เพิ่นเอิ้นว่าลมหายใจนั่นน่ะ นี่ก็คือกายในกายอันหนึ่ง กายส่วนใหญ่มัน 32 ตามบุญว่าแล้วจั่งซี้ เฮาก็เลยเน้นเข้ามาว่ากายในกายอันหนึ่ง บัดนี้เวทนา เวทนาในเวทนาอันหนึ่งอยู่ไสบัดนี้ ก็เอาความรู้สึกอันเป็นอาการปีตินี่ อุเบกขา คือมันบ่คิดเด้ มันจั่งขึ้นอุเบกขาได้ เห็นบ่ล่ะ มันจั่งเป็นรู้สึกเฉยๆ ได้ เป็นรู้สึกเฉยๆ เป็นความรู้สึกอยู่ แต่เป็นรู้สึกเฉยๆ นั่นแหละเลยเอิ้นเวทนาในเวทนา ตัวนี้เด้ ตัวสำคัญ ถ้ามันบ่ตั้งมั่นตัวนี้ได้ มันบ่ได้เห็นความคิดแล่นไปพุ้นไปพี้เด้ เห็นบ่ล่ะ มันเป็นดุจดังว่าในประตูในทวาร หรือเป็นยามคอยจับดักขโมย รูป รส กลิ่น เสียงนั่นล่ะขโมย แล่นเข้ามา ความคิดนี่ก็สกัดออกตัว เพราะว่ามันอยู่ในกาย จักว่าล่ะ ฝึกไปเถอะ มันเฮ็ดเอาเองดอก เนี่ย ทุกอย่างสำคัญที่เหตุ การสร้างเหตุ บางคนก็บ่แม่นว่า แบบว่าปีติขึ้นอยู่ ปีติอันอื่นๆ ก็ขึ้นอยู่ หรือว่านึบนาบนึบนาบกลาง อยู่ระหว่างหน้าผากก็ขึ้นอยู่ แต่ว่าหม่องอยู่จริงๆ ของบางคน มันก็อยู่แค่ลมหายใจเลยเด้ เป็นวนอยู่แต่ลมนี่เนี่ย สุดปลายดังกับลมเข้าสุดกระดูกอ่อน กระดูกอ่อนดังหนึ่งเด้ เป็นรู้สึกลมเข้าออกอยู่แค่นี้แหละ ม่วนๆ อยู่นี่แหละ แค่นี้ บางทีมันขึ้นพี้ก็ขึ้น บางทีอยู่พี้มันก็อยู่ บางทีมันลงมาหน้าอกก็อยู่ แต่หม่องมันอยู่ได้นานที่สุด มากที่สุด บางคนก็อยู่กับลมเลย แบบนี้ นี่คือบอก หลายคนมันสงสัยว่ามันคือบ่คือเพิ่น มันบ่คือเพิ่นก็ซ่างมันดอก อันความรู้สึกตัวนั้น ว่าแต่จะออกจากกาย มันอยู่หน้าแข้งเพิ่นก็อยู่นะ เข้าใจบ่ล่ะ มันหังบ่อยู่ดอก หน้าแข้งมันเป็นเวลาแต่แค่ขนลุก ของเฮามันชินอยู่ในนี้ บางทีมันก็แล่นขึ้นนี่ เฮาก็รู้สึกตัวกับมัน ลงกลางสมอง บางทีมันก็เป็นคือเปิดหลอดไฟในสมองเฮานี่เด้ พึบขึ้น เห็นเพดานหัวกะโหลกโลดล่ะ เป็นคือไฟปั๊บเข้าเลยเด้ บางทีมันก็เป็นคือเปิดไฟอยู่ระหว่างคิ้วเฮานี่ ไปหน่อยๆ ดำคืบนี่ก็มีเด้ ดำคืบ หลับตาลง สินอนหลับตาลงปั๊บ แจ้งปั๊บโลด จั่งซี้ก็มีเด้ แต่เฮาก็บ่ได้สนใจว่ามันคือหยัง เป็นหยัง ร้ายหรือดีเด้ มีแต่รู้ว่ามันเป็นแบบนั้น จบ บ่แต่งต่อ นั่นแหละ พวกอัน ถ้าพวกทรงฌานเป็นแล้ว อยู่กับจุดอุณาโลมเป็นแล้ว ให้ชินอยู่ในหั้นแหละ แม่นเจ้าสิตายกะทันหันกะซ่างเด้อ มันแล่นเข้าลมคือเก่า เข้าใจบ่ล่ะ นี่แหละ คือคำถามหยัง อยู่เป็นเดือนแล้วยังปัญญาอ่อนอยู่ เฮ้ย มันเบิดแนวสิอธิบายแล้วเด้กับพวกประสาทนี่เนาะ ก็ยังว่าอยู่กับจุดอุณาโลมโลด ตายกะทันหัน ปึ๊บ มันสิเข้าลมก่อน แล้วจึบ มันสิไปของมันเลย อันสิให้เว้าเอาทุกอันนั่นน่ะ นั่นแหล้ว ฟังอิหยังบุ ซ้ำนั่นขึ้นมาถาม ถ้าตายนำคิดพุทโธก็ไปสวรรค์ก็ยังว่าอยู่ คิดถึงหลวงพ่อซื่อๆ นี่มันก็ไปสวรรค์ดอก ถ้าตายนำคิดถึงนะ จักว่าล่ะ มันยังเป็นรูปบุคคลอยู่ แต่ว่าเป็นหนึ่งในพระรัตนตรัยอยู่ พุทธานุสติ สินึกถึงพระพุทธรูปก็ตาม นึกถึงชื่อก็ตาม สังฆานุสติ สินึกถึงหลวงปู่หลวงตา พระโมคคัลลา พระสารีบุตรก็ตาม ไปสวรรค์ จักว่าล่ะ นี่เว้าเป็นกลางไว้ ถ้าทรงฌานบ่ทันบรรลุหยังจั่งซี้ ก็ไปพรหมโลก แต่ว่าตายในลมหายใจที่มันสิไปเลย จักว่า จั่งซั้นแล้ว ฝึกเอา มันแล่นเข้าลมหายใจก่อนสิสิ้นเองดอก คนที่ทรงฌานเป็น จักบ่นี่ ฟ้าๆ เปี้ย มันสิมึนตัวยาบ มันสิเข้าใส่ลมหายใจปั๊บทันทีเลยเด้ เป็นเอง จักว่า บ่ซั้นสิว่าทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ คือคล่อง รู้ เป็นวสีของมันเอง เฮาบ่ได้เป็นผู้ไปเฮ็ด เฮาบ่ได้เป็นผู้ไปกำหนดว่าให้มันเป็นแบบนั้นแบบนี้ เฮามีหน้าที่ หนึ่ง รู้ลมเข้าออก สอง อยู่ในอุณาโลม อยู่กับอาการปีติ เฮามีหน้าที่เฮ็ดแค่นี้ รู้สึกโตอยู่แค่นี้ เฮาบ่ได้ไปกำหนดว่าสิไปหั่นไปนี่ แต่กำหนดไปหั่นไปนี่ มันบ่ไปเด้ สิบอกให้ ยิ่งว่าสิไปนิพพาน มันหังบ่ฮอดคัก อยากไปนิพพานต้องบ่อยากเด้อ อยากบ่ล่ะ ต้องบ่มีหยังเลยติ มันก็ไปบ่ได้เด้ มันมีชื่อของมันอยู่นั่น จักบ่ล่ะ นั่นแหล้ว ต้องบ่อีหยังเลย ต้องบ่มีเลย ต้องบ่มีแนวคิดถึง แม่นชื่อมัน ชื่อคนก็ซ่าง พุทโธมันยังมีชื่ออยู่ เป็นกล่าว เป็นพุทธานุสติ แม่นบ่ล่ะ แต่ถ้าใคร่ครวญในธรรม สิเอาอริยสัจมาใคร่ครวญก็ตาม สิว่าปฏิจจสมุปบาทในตัวเองก็ซ่าง พวกนี้ ถ้าใคร่ครวญในธรรมก่อนที่สิตายเนี่ย มีสิทธิ์ฮอดนิพพานพุ้น จักบ่ล่ะ บัดสิตายจริงๆ มันก็ตัดเขาลงคือเก่า มันสิวางความเห็นทั้งเบิด เด้อ อันแหละ อยากไปนิพพาน แต่ถ้าคาอยากมันก็ไปบ่ได้ พี้ เฮาเฮ็ดอยู่ต้นเหตุมันพี้ ต้นเหตุ สร้างเหตุ สร้างต้นมันพี้เด้ ใคร่ครวญ คือบอกว่าคนป่วยเด้อ คนป่วยก็ยังว่าอยู่ หรือคนดูแลคนป่วยนั่นน่ะ เปิดธรรมะให้ฟัง มันเฮ็ดหยังบ่ได้แล้ว มันยังคอยยัดเยียดไปเอาเองดอก ฟังไปฟังไป เอาไปมาก็ แม่นอยู่เด้เนาะ นั่นแหละ คือเว้านำตัวเองนั่นแหละ มันก็คิดไปคิดมา คิดมาคิดไป มันเบิดคิดมันนั่งว่างดอกนะ คิดมากจนเบิดคิดพุ้นตั๊ว มันสิเข้าไปเอาเองดอก อันนั้นนี่ก็ดี บัดนี้ ถ้าเฮาฟังไปเรื่อยนี่ น้อมไป คือว่าเพิ่นแสดงอริยสัจสี่ หรือแสดงว่าด้วยอทิฏฐปริยายสูตรจังซี้ เพิ่นแสดงเรื่องตาเป็นของร้อน ร้อนเพราะหยัง ถ้าตามันเห็นรูป บุคคล สัตว์ สิ่งของ จิตก็คิดใคร่ครวญ เกิดราคะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง นั่น ร้อนเพราะไฟคือราคะ คือความปรารถนาในความพอใจในรูป ในรส ในกลิ่น ในเสียง นั่นล่ะ เป็นทุกข์หรือเป็นสุขเล่า เป็นทุกข์ตั๊ว มันอยาก นั่นล่ะ สิ่งใดเป็นทุกข์สิ่งนั้น สิ่งใดไม่จีรังยั่งยืนล่ะ สิ่งเป็นทุกข์หรือเป็นสุข ก็ว่าเป็นทุกข์ นั่นบ่ล่ะ สิ่งใดบ่ได้ดังใจเป็นทุกข์หรือเป็นสุข มันก็เป็นทุกข์ซั่นตั๊ว มันก็ฟังมา ฟังมา มันก็ค่อยเข้าใจ เข้าใจ สุดท้ายแล้ว มันก็ต้องถือว่า บ่มีอิหยังจีรังยั่งยืนดอก ทุกสิ่งทุกอย่างล้วนแล้วแต่เกิด เป็นอนิจจัง เป็นอนัตตา มีแต่ความแตกดับทั้งสิ้นเลย แหน่ มันก็น้อมเข้ามาหากายเจ้าของเอง สุดท้ายแล้วทุกคนน่ะ ก็ต้องตาย เห็นบ่ล่ะ จั่งซั้นแล้ว นี่ก็ฟังไปเรื่อย ฟังไปเรื่อย มันเลิศว่า ถ้าเฮามีความเห็นตรง ความเห็นตรง ตรงแบบใด ประสบการณ์จริง ชีวิตจริงของเจ้าของเอง กับคำสอนตรงกัน ความเห็นเฮาก็ตรงนี่ก็เห็น มันก็ผ่อน มันก็คลาย คลายความสงสัยในหลายๆ อย่าง นั่นบ่ล่ะ คลายความสงสัยออก จิตมันผ่อนคลาย มันก็เกิดความเบาสบายเอง บัดนี้เวลานั้นมันก็เข้าไปพักจิตของมันเองดอก นั่นแหละ เรียกว่าคิดจนเบิดคิด มันเบิดกำลังในการเบิดคิด มันก็ถอยออกมา มันก็คิดใหม่ คิดจนเบิดคิด จนสรุปแล้วคือ บ่ถกบ่เถียง บ่มีแนวสงสัยในธรรม เดี๋ยวบัดนี้ ตามความเป็นจริง แปลว่าความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ไม่สบายเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์ สิ่งใดไม่ได้ดั่งใจ สิ่งนั้นย่อมเป็นทุกข์ ความตายเป็นทุกข์ ไล่ใส่ประสบการณ์เจ้าของที่เนาะ เนี่ย เพิ่นก็เทศน์อยู่จั่งซี้แหล้ว บัดนี้ก็ว่า ความเจ็บปวดป่วยเป็นทุกข์ เอ้า ก็แม่นตั๊ว บ่มีผู้ใดอยากป่วยเด้เนาะ จั่งซั้นล่ะ มีแต่คนอยากหาย แล้วก็บ่มีผู้ใดอยากแก่อีก ทุกข์ตั๊ว มันแก่ แม่นบ่ล่ะ พลัดพรากจากสิ่งที่รัก โอ้ ปู่ย่าตายาย พ่อแม่ลูกผัว หลานเหลนหล่อน กูตาย กูก็ไห้ฮ้องนำ เอ้า ก็แม่นตั๊ว ทุกข์ ทุกข์ตั๊วมันยึด สุดท้ายแล้วก็เจ้าของก็ต้องตาย ย้านตายก็เป็นทุกข์เด้บัด แน่ ไล่ไป ไล่ไป มีความเห็นตรง ความจริงของเจ้าของ กับคำสอนธรรมะที่เพิ่นนำออกมา ที่เฮาบ่มองเห็นจักเทื่อ เพราะว่ามันความอยากมันขวางไว้ แม่นบ่ ตื่นขึ้นมา แต่ตื่นจนว่าเฒ่านอนหลับ คิดแต่สิไปหาเงิน คิดแต่สิไปหาให้มันได้รถ ให้มันได้นั่น ให้มันได้นี่เนาะ จนนอนหลับก็ยังฝันไปหาสอนอยู่บางพวกก็เลย บางพวกก็ฝันไปซ่อน บางพวกก็ฝันไปป่า บางพวกก็ฝันถืกหมาไล่ บางพวกก็ฝันคือผีไล่ แล้วก็เหาะลอยไปตามอากาศ แต่ว่าลอยได้ช้าๆ ทีแรกลอยเร็วอยู่ เฮ็ดไปมาลอยช้าเข้า ช้าเข้า ผีก็คือจั่งสิซาวขาถึงนี่เนาะ นั่นแล้วความคิดขณะหลับ นั่นแหละ จิตขณะหลับไปอยู่ที่ไหน จุดสุดท้ายตอนที่เจ้าคิด ก่อนที่เจ้าสิหลับ เจ้าบ่ฮู้เมื่อดอก มันก็ต่อเลยล่ะ คิดต่อเลยเด้นั่น ตายตอนนั้นนะแม่เนาะ นรก นรกโลดแล้ว นั่นแหละ โอ้ ไปฝึกมาตั้งไกล ก็ยังฝึกมานอนอยู่คือเก่าอยู่เด้ หีแม่มึงเอ้ย ลูกบักห่านี่ โป๊กให้กูจักบาด พี่เลี้ยงมึงบ่อยู่เด้ พี่เลี้ยงมึงก็ไปธุดงค์คือกัน นั่นแหละ ฟังไปเรื่อย แล้วเทียบใส่ความจริงของเจ้าของ ผู้ใดอยากตายบ่มาเกิด ก็พยายามทรงฌานไปเรื่อยนั่นแหละ บัดสุดท้าย เฮาอยู่ในความรู้สึกนี่ก็ซ่าง บัดสุดท้ายมันสิแล่นเข้าลมหายใจคือเก่า นะ มันเป็นเครื่องอยู่เด้นี่ เครื่องอยู่ก่อนที่เฮาสิเป็นนั่นเป็นนี่ แล้วถ้าบ่อยากเจ็บอยากปวด ก็ต้องทรงฌานนี่แหละ บัดสิตายจริงๆ มันสิลืมความเจ็บปวดเอง มันสิไปของมันเองดอก นั่นแหล้ว เฮาก็เอาตัวเองนี่เด้ล่ะ เป็นตัวประกัน ถ้าบ่เอาตัวเองเทียบ จะเอาไผเทียบ จะเอาผู้อื่นเทียบ อัน เฮาบ่แม่นเขาแหม เนาะ หมอเขาฉีดยาก็บ่สลบ ดมก็บ่สลบอีก มันแต่อยากหัว บอกเขาผ่าเลยโลดเนี่ย ก็นักเดียมซื่อๆ เด้ล่ะ หัวคิกๆ อยู่ หยอกผู้นั้นหยอกผู้นี้อยู่ จั่งซั้นแหล้ว นั่นแหละก็ นี่แหละคือความเคยชินของมัน มันจนสามารถเลื่อนเอาเองได้ หมายถึง เฮาสั่งเลื่อนมันมาได้ มากบอยู่หม่องนี้ได้ บ่ให้มันเจ็บมันปวด จักบ่ล่ะ ของมันชินก็บ่ชินเนาะ บ่ทันได้เฮ็ดคิดเอามันก็บ่ได้แล้ว แม่นบ่ล่ะ เขาเอาตามความจริงที่มันเป็นเด้ นั่นแหละ บัดเฮาสิตัดหลับ เฮาก็บึบเข้าลมหายใจบาดเดียวนี่ล่ะ ก็มันชิน มันก็เฮ็ดได้หั่นตั๊ว ตัดหลับ นั่นแหละ เข้าลมพับ ว่างเบิด หังฮู้อยู่ดอกว่ามันนอนอยู่จั่งใดก็เลย หังฮู้อยู่ดอก นั่นแหละ จั่งซั้นแหล้ว ฝึกเอา นั่นแหละ บัดทุกครั้งที่เฮานอนหลับมันกำหนด แต่ซุมื้อบ่ได้กำหนดหยัง เพราะว่ามันว่างอยู่แล้ว มันฟังอิหยังอยู่ก็ซ่าง หลับไปเลย บ่มีฝัน เนี่ย มันบ่มีแนวห่วง มันบ่มีแนวกังวลนะ ก็หลับไปเลยเด้ ก็ฟังธรรมคือกัน คือเก่านั่นแหละ ฟังธรรม ฟังองค์นั้นเทศน์ ฟังองค์นี้เทศน์ ถ้าอยากฟังนานๆ ก็อย่าให้มันหลับ แต่ฟังพอมันน้อม ฟังไปมันหลับก็ปล่อยมันหลับนะ ได้ทั้งนั้นนั่นแหละ ถ้ามันฝึกเป็นแล้ว จักว่า อยู่ที่เฮาดอก สติ สติจึงสำคัญ กำหนดได้ นั่นแหละ แต่ว่าเฮามีหน้าที่ คนที่ฝึกใหม่เริ่มใหม่ ลมหายใจกับอุณาโลมเด้อ ยืนก็ได้ นั่งก็ได้ นอนก็ได้ เดินก็ให้มันได้ เดินไปยืนเดินนั่งนอนให้คล่อง บัดนี้คล่องอยู่ในทุกกิริยาอาการได้แล้ว ต่อมาลมหายใจสิหายไปเอง ย่างไปซื่อๆ นี่ เดินไปตามถนนหนทาง อุณาโลมขึ้นปั๊บโลด ก็อยู่กับอุณาโลมนั่นแหละ ขึ้นระหว่างกลางหน้าผากปั๊บ เป็นฌานสอง แม้มันจะขึ้นมาบนหัวก็ซ่าง เริ่มนาบ เริ่มนาบ ก็เอามือซาว ก็อยู่กับความรู้สึกนี่ แม่นมาลงท่ามกลางอกก็อยู่กับความรู้สึกนี่ ความรู้สึกอันเก่ามัน นั่นแหละ ฝึกจนว่ามันชิน ถ้ามันชินแล้ว เฮาบ่ได้กำหนดหยังเป็นเอง เพราะว่าเฮาบ่คิด ตอนแรกมันก็คิดอยู่นั่นแหล้ว เฮ็ดไปเฮ็ดมามันก็บ่คิดเองดอก เวลาคุยกับหมู่เขาก็คิดอยู่ หังบ่มีอารมณ์กับความคิด เว้าไป เปล่งปลั่ง เปล่งปลั่งไปก็แล้ว ด่าคนก็ด่าไปเลยก็แล้ว จั่งซี้นะ บัดนี้สมมุติว่าตายกะทันหัน มันเข้ามาลมเองดอก เราต้องว่าทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังยาน ขับรถไป รถชนกัน ปั๊ว โตนั่นมันสิแล่นเข้ามาเองดอก เข้าใจบ่ล่ะ มันสิแล่นเข้ามาลมหายใจเอง จะดับผึบของมันไปเองดอก ฟ้าผ่าเปรี้ยง มันก็เข้าไปเลยของมันเองดอก คนเฮ็ดบ่ทันได้เป็นบ่เข้าใจดอก เฮ็ดให้มันคล่อง แล้วก็คลายความกังวลเลย เข้าใจบ่นี่ หายสงสัย คลายกังวล บ่มีความหวังหยัง ถ้ามันคล่องแล้วมันเป็นเอาเองดอก มันสิตายปุ๊บยามใดก็ มันคังเป็นเอาเองดอก โอ้ย จากตายแล้วบ่ได้มาเกิด ตายนี่ไปนิพพานเลย ถ้าอยากไปนิพพานก็ไปบ่ได้ตั๊ว ก็จะอยากตั๊วเนาะ นิพพานมันว่าง มันบ่ได้มีอีหยังนะ มันบ่มีแนวที่คิดถึง มันบ่แม่นเรือน มันบ่แม่นปราสาทวิมานนะ มันว่างจากสิ่งที่มี ว่างจากสิ่งที่บ่ไปคิดถึง เข้าใจบ่นี่ มันยังมีชื่อว่านิพพานอยู่นั่นแหม เว้าอยู่หั่นมันบ่ไปเด้ ยังไดก็ไปสวรรค์ สวรรค์พรหมโลก ดีบ่ดีอรูปภพซ้ำหั่น จักบ่ล่ะ จิตในความว่างมันไปหาอรูปภพเด้ จักบ่ล่ะ อายุยืนบักหลายกัปมันเด้นั่นน่ะ คืออสิตดาบสนี่ พุทธเจ้า 101 ยังบ่ทันเบิดอายุ เข้าใจบ่นี่ ทั้งหัวทั้งไห้นั่นนะ อสิตดาบส หรือกาลเทวินดาบส โดยประวัติของเพิ่น ตะกี้เพิ่นก็เป็นเสนาบดีหรืออำมาตย์อยู่ในวังของกรุงกบิลพัสดุ์นั่นแหละ เพิ่นเบื่อ เพิ่นเลยขอลาพระเจ้าสุทโธทนะไปบวชเป็นฤาษี ของเก่าเพิ่นมีเนาะ อาทิตย์เดียวเพิ่นก็สำเร็จสมาบัติ 8 ระลึกชาติได้หนหลังได้ 5,000 ชาติจั่งซี้ อนาคตก็ได้ห้าชาติจั่งซี้นะ 5,000 ซั่นแหละ เวลาอันเพิ่นมาฉันในจั่งซี้ เพิ่นก็เหาะมาเด้ เลยเป็นที่เคารพนับถือของพ่อใหญ่สุทโธทนะ ในเมืองนั้นบ่ได้สู้เพิ่นดอก เลยเกิดกลายเป็นว่าสิเฮ็ดทำการใดๆก็ซ่าง ก็ต้องปรึกษาอสิตดาบสผู้นี้ หรือกาลเทวินดาบสผู้นี้ แต่ว่าในเมื่อเจ้าชายสิทธัตถะเพิ่นคลอดออกมาแล้วที่พราหมณ์ 108 คน ทำนายเป็นคติสอง ถ้าว่าได้ ถ้าบวชสิเป็นพุทธเจ้า ถ้าบ่บวชสิได้เป็นจักรพรรดิ เป็นคติสอง มีพระอัญญาโกณฑัญญะผู้เดียวเป็นพราหมณ์หนุ่ม อยู่ในอายุในระหว่าง 16 ปี ตอนนั้น พระอัญญาโกณฑัญญะ เพิ่นนึกอยู่นี่ว่าผู้นี้เป็นพุทธเจ้าแน่นอน มื้อใหม่มาอสิตดาบสมาเอง มาฮอดดอก พ่อใหญ่สุทโธทนะนี่ สิเอาลูกนี่น้อมไปกราบไปไหว้ เข้าใจบ่ล่ะ แต่ว่านั่นก็แสดงอภินิหารเอง ลอยขึ้นเอาเท้าฝ่าบาทไปเหยียบอยู่หัว เหยียบอยู่ชฎาพุ้น เงยหน้าเบิ่งบัดนี้ เหลียวเห็นลายลักษณ์ของลักษณะ 32 ประการ ฝ่าเท้ามีรอยธรรมจักรอยู่กลางตีน นั่นล่ะ ก็เลยมาขออุ้ม อุ้มแล้วยกขึ้นหัวซะก่อนทีแรก ดีใจว่าชาวโลกนี่สิได้ดวงตาเห็นธรรม นี่มหาบุรุษเกิดขึ้นแล้ว ผู้นี้เป็นพุทธเจ้าแน่นอน บัดนี้ระลึกไปอีก กูบ่ทัน ไห้บัดนี้ เรียกว่าระลึกไปข้างหน้านะ ไห้ โอ้ เพิ่นสิออกบวช 29 ปี ตรัสรู้ 35 36 ปี กูบ่ทัน กูตายก่อน ไห้ นั่นแหละจั่งไปชวน ไปเอานาลกะ หลาน ลูกน้องสาว ให้ไปบวช บวชตรงต่อกับเจ้าชายสิทธัตถะ บวชท่า เพราะว่าผู้เป็นลุงนี่สิตายแล้วนะ เพิ่นตายเพิ่นไปอยู่พรหมโลกพุ้นเด้ เพิ่นก็เว้าต่อหน้าพ่อใหญ่สุทโธทนะเด้ โอ้ย เฮานี่ขึ้นไปอยู่ในเนวสัญญานาสัญญา เห็นบ่ มันเป็นสูงสุดของพรหมโลกตัวนั้นแล้ว เห็นบ่ล่ะ ของอรูปภพตัวนั้นแล้ว เฮานี่ผ่านถึง 100 พระพุทธเจ้า เฮาก็จักสิได้กลับมาเจออีกหรือบ่นะ นั่นแหละ สิจริงหรือบ่จริง หรือเพิ่นเทียบก็บ่แน่ อันนี้ เฮาบ่แม่นเพิ่น เพราะว่าไปเว้านำก็บ่มีหู เข้าใจบ่นี่ อรูปพรหมเขาบ่สนหยังเด้ บ่คือพรหมเด้ พรหมยังคือเทวดาธรรมดานี่แหละ แต่ว่าในระดับจิตซื่อๆ อันนั้น สิไปแสดงธรรมหรือสิไปเว้าหยังนำ มันเว้าบ่ได้เด้ เขาบ่ฟัง มันเหมือนกับนิพพานของปุถุชน พวกนี้ นิพพานพวกนี้ เขาเข้าใจว่ามันสุดแล้ว เขาบ่ฟังดอก อนิจจังทุกขังอนัตตา อายุมันก็ยืนพร้อม อันนั้นนี่ เพิ่นก็เลยให้นาลกะนั่น หลานเพิ่นไปบวชถ่า พระนาลกะนั่นเลยเป็นผู้เลิศทั้งโมเนยปฏิปทา แล้วผู้บวชผู้แรก ก็สิเว้าเรื่องผู้บวชผู้แรก หากบ่แม่นบวชตอนเป็นพระพุทธเจ้า บวชตอนเป็นเจ้าชายสิทธัตถะอยู่ นะ และอีกอันเรื่องหนึ่ง อันนี้ อันนั้นว่า ถ้าบ่อยากกลับมาเกิดอีก พวกเจ้าก็ทรงฌานให้มันชินเถอะ ก่อนที่ทรงฌานมันก็มาลงก่อนอยู่แล้ว แม่นบ่ บ่แม่นมันสิขึ้นมาเลยเด้ แล้วฌานอย่างอื่น โดยการใส่เพ่งกสิณหรืออย่างอื่น เฮาบ่นิยม เฮาอาศัยอานาปานสติ อาศัยลมหายใจเข้าออก เพราะการนึกถึงลมนี่มันบ่มีรูปร่างตัวตน อันบ่ล่ะ มันบ่ได้มีรูป สีเขียว สีเหลือง สีแดง มันบ่มี เป็นคนยืนของย่องนี่มันก็บ่มี เป็นแค่ความรู้สึกลมเข้าออกนั่น เพิ่นเลยเอิ้นกายเวทนาจิต จิตเวทนากาย ทำให้มันชินซะ นี่ถ้าผู้ชินแล้วนั่นน่ะ บัดสิตาย มันสิตายกะทันหันคือฟ้าผ่านี่ มันบ่บึดบัดเดียวเด้ มันยังมีอยู่ลมหายใจหนึ่ง ลมหายใจสอง หรือชั่วขณะจิตหนึ่ง มันมี ช่วงมันว่างวับไปเลยนั่นน่ะ แล้ว จั่งซั้นแหละ บ่ต้องไปคาดคะเนในผลของมัน ว่ามันสิไปไส แต่ว่าขอให้ตั้งอยู่ในต้นของมัน หรือมรรค หรือทางของมัน หรือเหตุของมัน ลมนี่ อุณาโลมนี่ ถ้าผู้ใดอุณาโลมแล้วก็อยู่กับมัน บางคนมาขึ้นเทิงหัวก็สิว่าอุณาโลมอีกเนาะ ฟังให้มันเข้าใจเด้อ อยู่กับความปีติปราโมทย์ ถึงแม้ว่ามันจะอยู่ในระหว่างท่ามกลางหน้าผาก หัว หรือหน้ากับอกก็ช่าง หรือจะไหลไปตามสัดส่วนต่างๆ ในร่างกายก็ช่าง ให้อยู่กับความรู้สึกนั้นในกาย จึงเรียกว่ากายในกายก็ว่า เวทนาในเวทนาก็ว่า จิตในจิตก็ว่า มันสติมันกำกับบ่ให้ความรู้สึกออกข้างใน อยู่ในนี่เลย จิตกับผู้รู้ ผู้รู้กับจิตคือกัน รู้สึกตัวนี่เอง แค่รู้สึกตัว จิตบ่มีที่ตั้ง หมายถึงว่าบ่ไปคิดถึงบุคคลสัตว์สิ่งของ มันอยู่ในกาย ตั้งมั่นอยู่ในฐานนี่ เอิ้นสติปัฏฐาน ปัฏฐานสาม ถ้ามันตั้งไว้ดีแล้ว ตั้งมั่นดีแล้ว เกิดกลายเป็นสมาธิดีแล้ว จากบัดนี้ อุปกรณ์เด้สมาธินี่ เมื่อเฮามีสมาธิ เอิ้นว่าจิตตั้งมั่น ตั้งมั่นอยู่ไส ตั้งมั่นอยู่ในฐาน ฐานใด ฐานแห่งกาย บัดนี้เน้นศูนย์รวมของกายก็เลยเอามาไว้นี่ เอาไว้หน้าผาก เอิ้นว่าทรงฌาน ฌานแปลว่าเพ่งอยู่ในจุดเดียว ถือทำความรู้สึกอยู่ในที่ที่เดียว นั่นแหละ รู้สึกหน่วงหน่วงอยู่นี่โลด นั่นแหละ เอิ้นว่าฐานที่ตั้งของจิตก็ว่า อยู่นี่จากฐาน เลยเอิ้นว่าสมาธิ เมื่อจิตมันตั้งมั่นแล้ว เฮาถ้าว่ายืนอยู่นิ่งๆ เฮาสิบ่เห็นได้ว่าอิหยังเคลื่อนไหวไปมา แม่นบ่ เหมือนกันกับเฮาหั่นขึ้นจากน้ำไหลได้แล้ว น้ำไหลในห้วยบึ้มๆ เฮาก็ไหลไปนำน้ำ เฮาบ่ได้เห็นเด้ว่าน้ำไหล เพราะว่าเฮาไหลไปกับน้ำ เฮาบ่ได้เห็นเศษขยะจากเยื่อเด้ จนกว่าว่าเฮาสิขึ้นจากฝั่งได้ เฮาขึ้นจากฝั่งได้ เฮาจั่งเห็นน้ำไหล น้ำไหลก็ไหลไปตามน้ำ แม่นบ่ล่ะ เศษขยะ เศษไม้ เศษนั่นเศษนี่ก็ไหลไป แต่เฮาบ่ได้ไหลไปนำมัน นั่นเรียกว่าเป็นแค่เครื่องผ่านตา เหมือนกันกับเฮาทำจิตตั้งมั่นดีแล้ว สมาธิจิตตั้งมั่นอยู่ในฐานอันนี้ มันก็สิค่อยเห็น คนนั้นย่างไป ก็บ่นำเขามาคิด เขาเว้ากันเรื่องใดก็รู้นำเขา หังบ่นำเขามาคิด บ่ไปยืนยัน บ่ไปตัดสินในผิด ในถูก ในดี ในเลว เข้าใจบ่นี่ เขาเว้าเรื่องใดก็ซ่าง เขาเฮ็ดหยังหยังก็ซ่างนี่ เพราะว่าการ คำว่าปัญญามันเกิดนะ ปัญญาก็คือมันเห็นตามความเป็นจริงแหละว่าทุกอย่างบ่จีรังยั่งยืน เกิดขึ้นดับไป บ่สมควรสิไปถือเอา นั่นแหละ ปัญญานี่ก็เป็นปัญญาสังขารเด้ แต่ว่าต้องถิ่มสังขารอีก ถิ่มเบิดนั่นแหละ ถิ่มความคิด เหมือนเฮาแตกฉานในปฏิจจสมุปบาทนั่นแหละ มันบ่แม่นแค่ปัจจัยการ 12 เด้ 120 เด้อ เฮาซัดละเอียดคักๆ นี่ บ่มีหม่องฟิวเลย มัน 120 นั่นเด้ อนุโลมปฏิโลมอีก จักปฏิโลมบ่ รู้จักอนุโลมบ่ อนุแปลว่าน้อย ภายหลังตาม เรารู้จักปฏิโลมบ่ ถอยหลังกลับ นั่นแหละ ทั้งหน้าทั้งหลัง เฮาซัดกันไปซัดกันมา กันมากันไปปุ๊บ นั่นแหละ ความรู้ทางนี้ตรงกับความจริงกับร่างกายของเฮาเอง ของผู้อื่นก็เป็น ของสิ่งแวดล้อมโลกนี่เป็น ธาตุทั้งสี่เป็น บัดนี้มันก็บ่เข้าไปยึดมั่นถือมั่นมันตั๊ว บัดนี้ก็หาเครื่องอยู่เท่านั้นหนึ่งเด้ล่ะ นี่ล่ะเครื่องอยู่ก็เลย อยู่นี่มั่ง อยู่นี่มั่ง แล้วแต่มันสิอยู่ แค่เฮามีความรู้สึกโตเท่านั้น บาดสิตายมันต้องเป็นของมันเองดอกเด้อ อย่าไปกำหนดว่า กูสิไปนิพพาน แต่อยากไปนิพพานมันบ่ได้ไปเด้ คำว่าอยากนี่แม่นขวาง เข้าใจบ่นี่ ในระดับหนึ่ง สำหรับคนเห็นทุกข์แล้ว กูสิไปปฏิบัติธรรม กูอยากไปนิพพาน แล้วก็ถิ่มตัวนั้นออก เข้าใจบ่ล่ะ แล้วก็เดินตามทางเอง ไปตามมรรค นั่นแหละ มรรคแปลว่าทางเดิน แปลว่ากำลังปฏิบัติอยู่ แปลว่าเฮ็ดอยู่ นั่นแหละ บอกว่าพวกเจ้าบ่ต้องไปห่วงจุดหมายมันดอก ผู้อยู่กับลมได้ก็อยู่เลย ผู้อยู่กับอุณาโลมกลางหน้าผากก็อยู่เลย ผู้อยู่กับหัวได้ก็อยู่เลย ผู้อยู่กลางอกได้ก็อยู่เลย นั่นแหละ จิตมันสิปราโมทย์เบิกบานเองดอก ชาพะคุโร เนี่ย เมื่อจิตมันเกิดความปราโมทย์ ปัสสัทธิผ่อนคลาย จิตเบากายเบา สมาธิ จิตตั้งมั่นในความผ่อน ในความคลาย ในนี่ มันก็เป็นอุเบกขาเอง สิ่งทั้งหลายทั้งปวง แม้จะอุบัติขึ้นกระทบกระทั่ง แต่ไม่คิดไม่นึก ไม่ไหลไปตามมัน เพราะรู้ เพราะเข้าใจแล้วว่าทุกอย่างเป็นอนิจจัง เป็นอนัตตา บ่ควรเข้าไปถือเอา แม่นบ่ล่ะ มันก็เป็นอุเบกขา อุเบกก็มาจากคำว่าอุบัติ ขามาจากคำว่าสังขาร เครื่องประดับประดา เครื่องประกอบกัน เครื่องปรุง เครื่องแต่งทั้งหลาย มากระทบ มาเกิดขึ้น แต่ว่าเฮาบ่เป็นไปนำมันแหม ว้าย มันซัดฮอด เว้าไปตามความรู้สึกซ้ำ บ่ได้แปลฮอดบาลีอันนี้ รู้จักบ่ล่ะ คนแล้ว นั่นน่ะ ฝึกเอา บ่ต้องไป ผลมันเฮาหวังไว้น่ะ เฮาถิ่มแล้ว เข้าใจบ่ ผลคือว่า ชาตินี้สิเป็นชาติสุดท้าย นิพพานแน่นอน แล้วเฮาก็ถิ่มเลย ลืมแล้ว เข้าใจบ่นี่ แล้วเฮาก็ฝึกหัดปฏิบัติได้ มรรคเป็นต้น ผลมันเป็นปลายเองดอก มรรคกับผลอยู่นำกันได้จริงๆ กันนะ นั่นแหล้ว แต่เทียบเอาเองนั่นแหละเว้ย ตอนอยู่ในอุณาโลมบึบๆ อยู่นี่แหละ มันทุกข์หรือมันสุขล่ะ มันบ่สุข มันบ่ทุกข์เลยล่ะ มันเป็นเคิ่งๆ กลางๆ มันเป็นเฉยๆ ถ้าหนีออกจากนี่เด้ อ้าว ไปห่วงผู้นั้นแล้ว ห่วงผู้นี้แล้ว ซังผู้นั้น ซังผู้นี้แล้วเนาะ นั่นแหละ ถ้ามาอยู่จนชินเข้า ชินเข้า ชินเข้า เริ่มรู้ทันความคิดตั๊ว เมื่อจิตตั้งมั่นแล้ว มันก็เห็นความคิดเจ้าของเองตั๊ว ความคิดนั่นก็เห็นน่ะ คือมันถูกรู้ก็ว่า มันถูกเห็นก็ว่า นั่นแหละ แต่ว่ามันบ่ไหลไปตามนะ เฮาบ่ได้ตกอยู่ใต้อำนาจแห่งความคิดแล้วนะ ว่าล่ะนะ มึงคิดไปนะ มันเป็นสังขารขันธ์ เป็นปกติ เป็นสัญญาขันธ์ เป็นสังขารขันธ์นะ เปลี่ยนไป ก็เลยเป็นหมวดเป็นหมู่ เป็นความรู้สึกของกาย เอาว่าง่ายๆ เป็นความรู้สึกของกาย เป็นสัญญาของกาย เป็นความปรุงแต่งของกายก็ว่าไป เป็นเวทนา สัญญา สังขาร วิญญาณ เป็นของกาย แค่นั้น ต้องเข้าใจง่ายเนาะ แต่ว่าขันธ์แปลว่าหยัง ขันธ์ก็คือโอ่ โอ่ตักน้ำ โอ่ก็คือขันธ์ รู้จักโอ่บ่ สมัยแต่กี้เขาเอิ้นโอ่เด้ เวลาปั้นเจดีย์จั่งซี้เขาเอิ้นทรงโอ่คว่ำ ส้มโอคว่ำ งุ่มลงเบิ่งติล่ะ คว่ำก็คืองุ่ม ถ้างมก็อีกอย่างหนึ่งเด้ ถ้างุ่มก็อีกอย่างหนึ่งเด้ ถ้างมหมายถึงงมปลา จับปลา เข้าใจบ่นี่ ถ้างุ่มหมายถึงคว่ำลง จั่งซั่นแหละ เดี๋ยวต้องสอนภาษาเนี่ย ภาษาเก่าเด้นี่ ของแท้ แล้วจะไปหวังผลมัน เฮ็ดเป็นมรรคเป็นต้น อยู่กับลมมั่ง ผู้อยู่กับลมเลยก็อยู่กับลมเลยนะ ลมหายไป จิตเบากายเบาเอง บ่มีหยังซะด้วยซ้ำไป เวลามันลมหาย หรือเหมือนผู้อยู่กับอุณาโลมก็อยู่กับอุณาโลมเลย บัดสิตายสุดท้าย โอ้ย อันใดว่าตายเร็วที่สุดวะ สิมาเทียบแล้ว ฟ้าผ่าเนาะ แต่ว่ามันลงหนักๆ นี่ เปียะใส่เลยนี่ ก่อนที่สิ้นใจมันเข้าลมก่อน แล้วมันตัดของมันเองดอก เพราะมันชินแล้ว ตายโดยบุพกรรม พวกจั่งซั่น แต่ว่าหายากก็นะ องค์ใดเนาะ ตายฟ้าผ่า บ่ค่อยมีนะเนาะ ถ้าสิเว้าในพระไตรปิฎกมาเทียบ มันก็เลยบ่รู้จักว่าสิว่าจั่งใด ก็เลยว่าตายฟ้าผ่า มีองค์ใดเนี่ย มันคิดบ่ออก ถ้าว่าเสือกัด มีบรรลุอรหันต์ในปากเสืออยู่เนาะ เสือกัด บรรลุอรหันต์ในปากเสือ บรรลุอรหันต์ขณะที่เขาแทงท้องก็มี ตัดคอก็มี แม่นบ่ล่ะ ปาดคอตัวเองก็มี พระโคติกะอันเดียวซั่น หลายองค์อยู่เด้ล่ะ อันที่ว่าเขาใส่ไม้เสียบท้องขึ้นไปเทิงๆ นั่นนะ จั่งซั่นแล้ว ภิกษุองค์นั้นเพิ่นชำนาญในฌานดี แล้วจนเบื่อหน่ายอิหยังดอก ฌานเสื่อมเลยออกมาทำมาหากิน ทำมาหากินโดยการหลอกลวง หลอกลวงไปหลอกลวงมาไปหาปล้นขี้ข้า เมื่อปล้นขี้ข้าแล้ว เขาจับได้ เมื่อเขาจับได้แล้ว เขาก็เอาขึ้นใส่ไม้หลาว แทงระหว่างท้อง เสียบประจาน พอดีหมู่ภิกษุอีกองค์หนึ่งนั่นนะ สิสึกแล้วเด้นี่ เข้าใจบ่นี่ อันผู้ถืกแทงนี่ ก็เรียกว่า ท่านคือบ่คิดถึงของเก่า ท่านเคยชำนาญในฌานบ่แม่นบ่ นึกถึงฌานแม่นบ่ วับเข้ามาคือธรรมเลยนี่ นั่น ตอนความอยากมันเสื่อมอยู่ แต่ว่าสติ เห็นบ่น่ะ สติสำคัญบ่ล่ะ นึกปั๊บเข้ามาสู่ลมหายใจปั๊บ พิจารณาถึงอนิจจังทุกขังอนัตตา พิจารณาถึงความตาย บรรลุอรหันต์ ตายคาหลาวนั่นแหละ จั่งซั่นแหล้ว มีอยู่ถ้าแนวจั่งซี้ ถ้าว่าตกเขาตาย บ่มีนะเนาะ เพราะว่าพระวักกะลิเพิ่นก็บรรลุก่อนอยู่ บรรลุก่อนอยู่ ตัดคอก็มีอยู่ ปาดคอก็มีอยู่ เยอะอยู่หั่น ในหมวดของพระโคติกะ จั่งซั่นแหล้ว มีอยู่ หยังอีกละบาดนี่ แล้วเฮาฮู้จักว่าผลมันมาจั่งซี้แล้ว ให้วางผลมันซะ ให้เฮาทำต้นสร้างเหตุ ให้เฮาวางเหตุซะ ฮู้อยู่ว่าผลมันต้องไปแน่นอนอยู่แล้ว วางผล ให้อยู่กับเหตุ เหตุคือลมหายใจ เหตุคืออุณาโลม นั่นแหละ หลายๆ อย่าง ที่หลายคนถาม ที่จริงไปฟังย้อนหลังนั่นนะ ก็เข้าใจดอก บ่ต้องถามอีกก็ได้ พวกอยากคิดเอาผลเลยมันหลายเนาะ พอแต่หากะฮู้จักนี่ก็อยากได้ผลโลด โอ้ย สกูก็เงิดหลาย สูกูก็เฮ็ดมา 30 กว่าปีแล้ว กูก็ดันไปดันมา ด้นเดาไปอยู่นี่ พอแฮงแล้วเด้ กว่าสิได้เทคนิคแบบนี้มา หลวงปู่มั่นเด้นี่ บ่แม่นเฮาคิดเอาเองอีก ตะกี้เฮาก็ส่งจิตออกนอกเบิดนั่นแหละ หมายถึงพู้นไปมีความสนุกสนาน เพลิดเพลินอยู่กับเทวดาอินทร์พรหม พู้น เขาเรียกว่าไปเขาคันธมาศ เขาเรียกว่าไปอยู่คันธร ลงบาดาล ไปเบิ่งนรก หลุมนั่น ชั้น ขั้นนั่น อันนี้ พู้น ไปฮอดนอกโลก ไปฮอดมนุษย์ต่างโลก พุ้นก็ไป เดี๋ยวก็เที่ยวเล่นสวรรค์หกชั้น เอาจนแปนพรหมโลกหมู่นี่ ไล่ไป เบิ่งกันนะ อยู่ทุสเจดีย์มีหยังนอ ก็ไปหาเบิ่งในหั่นน่ะ จั่งซั่นแหล้ว หลวงปู่มั่นฟาดกกหูเอา จั่งมีสติขึ้นมารู้สึกตัวได้ นั่น จั่งซี้แหล้ว เพิ่นก็เลยมาสอนเครื่องอยู่ให้นั่นแหละ จั่งได้แนวให้พวกเฮานั่นน่ะ ตะกี้ก็เพลิดเพลิน มันรถไต่ถัง หลาย ายอย่าง สำหรับคนที่ถามว่า คนที่เคยประมาทครูบาอาจารย์ หรือพระอรหันต์มีสิทธิ์บรรลุธรรมบ่ มี มีอยู่ ถ้าเฮาคิดได้ก่อนเด้ บ่แม่นประมาทจนเฒ่าตายเด้ ยกตัวอย่าง พระมหากัปปินะ เพิ่นก็มีอายุแล้วเฒ่าแล้ว ไปทาง 70 กว่า 80 พอแฮงแล้ว แต่ว่ามีภิกษุหนุ่มองค์หนึ่ง เรียกว่าเคร่งครัดในข้อวัตรปฏิบัติ เดินจงกรมก็เข้ม ยืนเดินนั่งนอน อยู่กับลมหายใจ อยู่กับอุณาโลม หรือทรงฌานเพิ่นนั่นแหละ เพิ่นข้อวัตรปฏิบัติเพิ่นเคร่งเด้ แต่ว่าบัดไปเหลียวเห็นพระมหากัปปินะ เดี๋ยวก็นั่งเล่นก๊อกๆแก๊กๆ มั่ง เริ่มตำหนิ เห็นบ่นี่ เอ๊ะ สงสัยพระอันนี้ไม่ใช่พระอรหันต์เสียแล้วล่ะมั้ง เฮามาเห็นยามใดก็บ่เห็นว่าสิปฏิบัติคือเฮา นั่น บางทีก็หัวเราะกับผู้นั้นกับผู้นี้ หยอกผู้นั้นหยอกผู้นี้ สงสัยจะบ่แม่นอรหันต์ละมั้ง แล้วก็ส่ายหัวไปเลยเด้ หลังจากนั้น เคยทรงฌานได้ ทรงบ่ได้ จิตเศร้าหมอง เรียกว่าเพิ่นอยู่ในขั้นโสดาปัตติมรรคเด้ บ่ทันแม่นโสดาผล เข้าใจบ่นี่ นั่นแหละ เสื่อมจากฌานที่เคยได้ เสื่อมจากจิตที่เคยผ่องใส เกิดความหงุดหงิดอึดอัด จิตบ่สงบ บ่ตั้งมั่น กังวลเร่าร้อนอยู่จั่งซั้น เข้าไปถามพระพุทธเจ้าติ ถามว่าอาการของหม่อมฉันเป็นแบบนี้แบบนี้ เป็นหยัง เกิดอิหยังขึ้น ซั่น เธอได้ประมาทมหากัปปินะ นั่น เห็นบ่ล่ะ มหากัปปินะเป็นอรหันต์ พุทธเจ้าว่าจั่งซี้เด้ แต่เพิ่นรับสารภาพเด้ คนตะกี้ซื่อเด้ ยอมรับตามเป็นจริง โอ้ย ผมได้ประมาทอีหลี ผมไปยามใดก็เห็น บางทีก็นั่งเล่น เขี่ยดินเล่น ปัดนั่นปัดนี่เล่น บ่เห็นสิเดินจงกรมนั่งสมาธิคือผมเลย นั่น ประมาท เห็นบ่ล่ะ บางทีก็หยอกหัวเราะต่อกระซิกกับผู้นั้นผู้นี้ไป นั่นแหละ เพิ่นคือว่าเพิ่นยึดมั่นถือมั่นในข้อวัตร แต่ว่าถ้าว่าตัวเองถ้าปฏิบัติดีแล้วไม่ตำหนิผู้อื่นนะ แต่ตัวเองน่ะ เข้าใจว่าตัวเองปฏิบัติดี คนดีที่ไหนจะไปตำหนิผู้อื่น สะเทือนขึ้นมาเลย เห็นบ่ล่ะ โอ้ แม่นละกูนะ เธอต้องไปขอโทษมหากัปปินะเสีย เขาเจ้ายอมรับสารภาพเด้ล่ะ ไปถึงก็กราบลงงามๆ แล้วก็นั่งรับสารภาพว่าตัวกับผมนี่ค่ะ อาวุโสภันเต ตัวกับผมเองนี่ ได้เคยคิดประมาทท่าน บ่ได้เว้าเด้นี่ จักว่าคิดเด้นี่ บ่ได้ออกเสียงมาเด้นี่ ประมาทท่าน ว่าท่านนั่นน่ะ สงสัยพระเถระองค์นี้จะเป็นแค่ว่าเถระเฉพาะอายุละมั้ง บ่ได้บรรลุอรหันต์อิหยังดังพระศาสดาเว้าดอกมั้ง เพราะเวลามาเห็นยามใด ก็เห็นแต่บางครั้งก็หัวเราะต่อกระซิกกับคนนั้นคนนี้ หยอกผู้นั้นหยอกผู้นี้ บางทีก็ยิ้มๆ หัวๆ ไปผู้เดียว ก็ผมคิดแบบนี้นะ เพิ่นก็เลยว่าจะเอาอะไร ก็เราเมื่อไม่ได้หวังอะไร เราไม่ได้โกรธนะ พอแต่ได้รับวันนั้น กรรมนั้นไม่มีแก่เธอดอก เมื่อเธอคิดได้โดยใจของเธอเองนั่น หายเวอะออกเลย ไอ้ความอึดอัด ความหงุดหงิด ความสงสัย ความสารพัดอึดอัด จิตบ่เคยผ่องใสก็ผ่องใสขึ้นมาคือเก่า แล้วก็จั่งได้โสดาปัตติผลตอนนั้น เห็นบ่ล่ะบัด นั่นแหละ ก็ยกตัวอย่างในพระไตรปิฎกแหละ ไม่ทุกคนไปเทียบเอา แล้วก็คนที่เคยประมาทครูอาจารย์ หรือประมาทพระอริยะเจ้าถึงขั้นอรหันต์ ถ้าเฮาคิดได้สำนึกได้โดยใจของเฮาเองว่าผิดเอง สังเกตเถอะนา คนที่ประมาทพ่อแม่ครูอาจารย์ทั้งหลาย ภาวนาบ่ลง สิเป็นคอยตั้งแต่ตำหนินั่นตำหนินี่เด้ นั่นแหละ ถิ่มซะ ผู้ใดคิดก็ดี พยายามอยู่กับลมหายใจ พยายามอยู่กับการทรงฌานนั่นแหละ มีสิทธิ์บรรลุบ่ มี มีคือเก่าหั่นแหละ แต่ถ้าเฮาสำนึกด้วยใจของเฮาเองนะ เอ๊ะ กูก็สิไปยากนำเพิ่นเฮ็ดหยัง แม่นบ่ล่ะ เฮานี่เคยเป็นอยู่บ่ บ่เคยเป็นเด้ บ่เป็นแนวจั่งซั้น ย้าน ย้าน สิว่าหยัง ต้องปรามาสหมาซื่อๆ ก็ปาน ก็พอแฮงนี่ โดยใจนี่มันบ่มีเด้ บ่มีเด้ ความจริง ความจริงในใจ อันปากเว้า เว้าซื่อๆ เด้ คือจั่งหมามันหลาย แม่ง 30-40 โต เฮ็ดหมาขุนซะนะ เฮาตัดสินว่าอยู่ บัดมันมาใกล้ก็อยากจะจิกยิงก็ยิง แง่เหงไปคือกันนั่นแหละ มันสิยาม อยากว่า ก็ส่ำนั้นหนึ่งเด้ล่ะ บ่ได้อิหยังต่อกับมันนี่ นั่นแหล้ว ความคิดสิปรามาสดูถูกสัตว์ แม้กระทั่งมดแดงบ่มีดอก ปากเว้าซื่อๆ นั่น โดยใจมันบ่มี บ่ออกจาก บ่มีความรู้สึกแบบนั้นเลย ที่รังเกียจสัตว์ใด แม้กระทั่งหนอน และคืออีห่าน่ะมันว่าหยังก็ วัดมันไม่มีหมามีแมวซั่น โอ้ย อีห่ามึงเอ้ย มึงเอามาเลี้ยงครัวกูได้มาอย่าง 30-40 โตพุ้น แมวก็เท่าใดโตแล้ว กาอีกเป็นร้อย เนาะ ป๋า มึงจัดการมันแล้วบ่ มึงงามบ่นอ กูจะเอาเป็นเมียนี่นะ ทื่นแม่ง มันก็เซาเว้ากันตั๊วเนาะ เอาบ่เฮายิ่งยง ยิ่งยงยอดบัวตูม เอาเป็นเมียมันก็เซาเว้าให้เนาะ แม่นบ่ล่ะ โอ้ ไปฝึกไว้จั่งใด ฝึกแล้วฝึกมานอน ฝึกหาแม่มึงบ่ ฝึกแบบนี้ ฝึกนอนง่ายกว่าเก่า บ่แม่นเด้ แล้วคนที่เคยประมาทครูบาอาจารย์หรือประมาทอันใดก็ซ่างเถอะ มันก็มีสิทธิ์ได้คือเก่า เพราะว่าเฮาบ่ทันได้ถึงขั้นว่าไปฆ่า บ่ทันได้แม่นอนันตริยกรรม อันใดที่บ่เป็นอนันตริยกรรมยังมีสิทธิ์เบิดนั่นแหละเด้อ บ่แม่นไปกังวลอยู่กับมันบ่ถิ่มจักเทื่อ สำนึกด้วยใจ เฮาก็เคยเถียงกันกับพระไตรปิฎกนั่นแหละ เคยเถียงอยู่เรื่องพระไตรปิฎก ทางสิว่านั่นบ่ได้ว่าขนาด บ่ได้ว่าแบบสิฆ่าสิ หรือดูถูกแบบนั้น เถียงในใจเด้ บ่ได้เว้าออกมา กูบ่เชื่อ กูต้องเฮ็ดเอาให้มันได้ซะก่อนเด้ นี่เด้ เฮาเถียงแบบนี้เด้ อันนี้บ่เชื่อจักเม็ดนะ ก็ว่าบ่ได้ขัดง้างแบบ แต่ว่าเฮ็ดนำนะ เข้าใจบ่นี่ ฟังไปปุ๊บบ่ทันเชื่อเด้ ไปเฮ็ดเอา ถ้าบ่เป็นเองบ่เชื่อเด้ อันนี้ก็เลยจั่งซั่นแหละ แล้วสำหรับผู้ถามว่าเคยประมาทครูอาจารย์หรือกระทั่งพระอรหันต์ ยังมีโอกาส มี ถ้าเฮาสำนึกด้วยใจเฮา เฮาก็พยายามอยู่กับตัวเองให้มาก มันก็ลืมของมันเองดอก สำนึกได้ คิดได้ นึกขอขมาเพิ่นในใจก็ได้ หรือเพิ่นยังบ่ทันตายก็ขอต่อโตเพิ่นก็ได้ตั๊ว แม่นบ่ล่ะ เพิ่นบ่เอาโทษไผดอก นั่นแหล้ว ตัวเองสำนึกได้แล้วบัดนี้สมมุติว่าเพิ่นตายแล้วก็นึกเอาอยู่ในใจนั่นแหละ โดยใจ ภาวนาลงยาก สงบยาก จิตบ่ค่อยตั้งมั่น สอดส่อส่าย มีความรู้สึกหงุดหงิดอึดอัด นั่งจั่งซี้ก็มือก็เป็นแงมๆ แล้วนี่ เอา เป็นคันๆๆ มันอยากวางจั่งใดก็บ่แล้วเนาะ เอาจั่งซี้ มันก็เป็นหยัง มันก็นั่งแบบนั้นแหละ บ่สงบจักเทื่อดอก มีแต่สงาบเนาะ เงิบงาบ เงิบงาบ มันเหงานอน เว้นไว้แต่อนันตริยกรรมเท่านั้น มีสิทธิ์เบิด อย่าไปกังวลกับมัน บ่ต้องไปกังวลอีหยังดอก เรื่องจั่งซั้น มันท้อถอยตั๊ว ไปคิดมาเฮ็ดหยัง พยายามอยู่กับตนเองให้มาก ตนเองคือลม ตนเองคืออุณาโลม นี่คือตนเอง กายเวทนาจิต จิตเวทนากาย อย่าหนีออกจากนี่ มีสิทธิ์บรรลุเบิดนั่นแหละ เว้นไว้แต่อนันตริยกรรมเท่านั้น แล้วจั่งว่าให้กำลังใจแต่ละคน ให้ทางออก หรือให้แนวคิดนะ ตามเป็นจริงสำเร็จนี่นะ ตรวจเบิ่งโลดเด้อ อีหยังผิด อีหยังที่ว่าห้ามมรรคผลนิพพาน มีแต่อนันตริยกรรมเท่านั้นแหละ นอกนั้นบ่ห้าม เอา สมาทาน โอ้ ซื่นแล้วเว้ยบัดนี้ ซื่นบาดเขาสิลุก